ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ސަނާޔާ ޙަމްދު ދަންނަވަމޭ، އެ ޙަމްދުން އުޑުތަކާ ބިންތައް ފުރޭފަދަ ޙަމްދަކުން ތަޢުރީފު ޙައްޤު އިލާހު ޙަޟްރަތުގަ. ނަބިއްޔުއްރަޙްމަތުގެ އަރިހަށް ޞަލާތާ މާތްވި ތަސްލީމުން ޢަބީރެއް ފޮނުވަމޭ ހިތުގަ، ހިނގާ ފޮނި ރާޙަތާ އެކުގަ. ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސް، ދިވެހިބަހުގެ އެކަޑަމީގެ އިއްޒަތްތެރިން، ނަޒާހަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުންދާ އެންމެހާ ވާދަވެރި ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ސާންސްކްރިތާ ޕާލިޔާ ސިންހަޅަ ތަމަޅަ ފެނެޔޭ ނިކަން، ފެންނަހެން ޢަރަބީންގެ ބަސްތައް ފާރިސިއްޔާ ޕޮސްތުވާ. އާދެ، އަލްމަރްޙޫމް ޙުސައިން ޞަލާޙުއްދީން ލިޔުއްވާފައިވާ މި ބައިތުގައިވާ ބަސްތަކާ، ދިވެހި ބަހުގައިވާ ބަސްތަކާ އެއްގޮތްކަމެއް ހުރި ކަމުގަ ވީ ނަމަވެސް، ދިވެހި ބަހުގައިވާ ބަސްކޮށާރަކީ ދިވެހިންގެ އަމިއްލަވަންތަ މުއްސަނދި ބަސްކޮށާރެއް. އާދެ، އަޅުގަނޑު މިއަދު އަލިއަޅުވާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ބަސްކޮށާރެކޭ މި މައުޟޫޢު. އާދެ، އަޅުގަނޑުމެންގެ ހިތުގެ އިޙްސާސްތަކާ، ޝުޢޫރުތަކާ، ޖަޒުބާތުތައް ދިވެހި ބަހުން ފާޅު ކޮށްލެވޭ. އުފާވިޔަސް، ދެރަވިޔަސް، އަޅުގަނޑުމެންނަށް މި އިޙްސާސްތައް ލަފްޒުތަކެއްގެ އެހީގަ ކިޔާދެވެނީ ބަސްކޮށާރުގެ މުއްސަނދިކަމުން ނޫންތޯ؟ ހިތްދަތިވާ ވަގުތު ޝަކުވާތައް ބަންޑުން ކޮށްލެވެނީ ދިވެހި ބަސްކޮށާރުގެ ފުރިހަމަކަމުން. އާދެ، އަޅުގަނޑުމެން ނަޒަރު ހިންގާލަމާތޯ ވަޒަން ބަހުރުވަޔަށް. ވަޒަން ބަހުރުވައިން އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ޅެންވެރިން އެމީހުންގެ އިޙްސާސްތަކާ، ޖަޒުބާތުތަކާ، ޝުޢޫރުތައް ޅެން ބަހުރުވައިން ހާމަކޮށްދީފައިވާތަން. އާދެ، ފިންޏަކުން އަދި ހޫނަކުން ތިޔަ އަސަރުތައް ފިލުމެއް ނެތޭ. ހިތްވަރާ ޢަޒުމުގެ ނަމޫނާ ގެއްލިދާނެ ގޮތެއް ނެތޭ. އާދެ، މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނުގެ ހަނދާނުގަ އަލްއުސްތާޛް މުޙައްމަދު ރަފީޢު ލިޔުއްވާފައިވާ މި ބައިތުން މުޙައްމަދު އަމީނާ އެމަނިކުފާނުގެ މަސައްކަތްޕުޅާމެދު ޅެންވެރިޔާގެ ހިތްޕުޅުގަ ވާ ގަދަރާ އިޙްތިރާމް އެނގިގެންދޭ، ޅެންވެރިޔާގެ އިޙްސާސްތައް އެނގިގެންދޭ. ހަމަ މިއާއެކު އަލްފާޟިލް އިބްރާހިމް ޙުސެން މަނިކު ލިޔުއްވާފައިވާ ކުރަނގި މާރަނގަ ވާހަކައިގަ އެމަނިކުފާނު ލިޔުއްވާފަ ވަނީ، އަމިއްލަ ރަށުގަ މަސްވެރިޔަކަށް ވުން ވެސް މި ދިރިއުޅުމަށްވުރެ ހިތްފަސޭހަ ކަމަށް. ވުމާ އެކު، ލިޔުންތެރިންނާ އަޅުގަނޑުމެން އާންމުންގެ ވެސް އިޙްސާސްތަކާ، ޝުޢޫރުތަކާ، ޖަޒުބާތުތައް ދިވެހި ބަސްކޮށާރުގެ އިޙްސާސްތަކާ، ޝުޢޫރުތަކާ، ޖަޒުބާތުތައް ދިވެހި ބަހުން ފާޅު ކޮށްލެވޭތީ އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ބަސްކޮށާރެކޭ. އާދެ، ދިވެހި މާހައުލުން ފެންނަ ކޮންމެ އެއްޗަކަށް ދިވެހި ބަހުގަ ވަނީ ނަމެއް ދީފަ. މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން ހާމަވެގެން ދޭ. އަޅުގަނޑުމެން ބަލާލަމާތޯ ހަމައެކަނި ރުކުގެ ބާވަތްތަކަށް. ރުކުގެ ބާވަތްތަކުގެ ތެރޭގަ ދިވެހި ބަހުން މިވަނީ ރުކުގެ ކޮންމެ ބާވަތަކަށް ނަމެއް ދެވިފަ. އެގޮތުން ރަތުރުކާ، ދަނބުރުކާ، ކުރިކިހާރު އޭގެ ތެރޭގަ ހިމެނޭ. ހަމަ މިއާއެކު ގަސްގަހާގެއްސަށް ބަލާލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ކޮންމެ ގަހަކަށް ވަކި ނަމެއް ދެވިފަ ވާތަން. މިއާއެކު ރުކުގެ ބާވަތްތަކަށް އަޅުގަނޑުމެން ބައިތަކަށް ނަޒަރު ހިންގާލަމާތޯ. ރުކުގެ މުލުން ފެށިގެން ބޮންތިއާ ހަމަޔަށް ހަމަ ކޮންމެ އެއްޗަކަށް ދިވެހި ބަހުގަ މިވަނީ ނަމެއް ދެވިފަ. އަޅުގަނޑުމެން ބަލާލަމާތޯ ކަނޑުގެ ފުންމިންތަކަށް. ކޮންމެ ފުންމިނަކަށް، ކޮންމެ ކުލަޔަކަށް އަންނަ ކޮންމެ ބަދަލަކަށް ދިވެހި ބަހުގަ މިވަނީ ނަމެއް ދެވިފަ. މާކަނޑާ، ހޭފަށާ، މިހެން ގޮސް އަޅުގަނޑު ކިޔާނެ ކަމެއް ނެތް. ވަރަށް ގިނަ ނަންތައް މިވަނީ ދިވެހި ބަހުގަ ދެވިފަ. ހަމަ މިއާއެކު އަޅުގަނޑުމެން ބަލާލަމާތޯ އުޑަށް. އުޑަށް ބަލާލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އެކި ބައްޓަމަށް ހުރި އެކި ވިލާތަކަށް ދެވިފައިވާ ނަންތައް. ރަން ވިލަޔާ، ކޮތަރި ވިލަޔާ، ހާ ވިލާ އޭގެ ތެރޭގަ ހިމެނޭ. ވުމާ އެކު، މިފަދައިން އަޅުގަނޑުމެންގެ ބަސްކޮށާރުގަ ކޮންމެ އެއްޗަކަށް، ދިވެހި މާހައުލުން ފެންނަ ކޮންމެ އެއްޗަކަށް ނަމެއް ދެވިފަ ވާތީ އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ބަސްކޮށާރެކޭ. އާދެ، ދިވެހި ބަހަށް ފުރިހަމަކަން ގެންނަ އަދަބީ ބަސްތަކަކީ އޭގެ ސަބަބުން ވެސް އަޅުގަނޑުމެންނަށް ބަސްކޮށާރުގެ މުއްސަނދިކަން ހާމަކޮށްދޭ ކަމެއް. އާދެ، އަޅުގަނޑުމެންނަށް ދިވެހި ބަހުގެ އަދަބީ ބަސްތަކުން ދިވެހި ބަސްކޮށާރުގެ ޗާލުކަމާ ރިވެތިކަން ފެނިގެންދޭ. އާދެ، އަމާ ބުނީތީ ފަރަށް ދާ އުސޫލުން ކަންތައް ނުކުރާށޭ ބުނުމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ ކަންކަން ކުރަންވީ ކިހިނެއްކަން، ފިލާވަޅުތަކެއް ލިބިގެންދޭ، އިބުރަތްތަކެއް ލިބިގެންދޭ. ހަމަ މިއާއެކު ވެހޭތާ ފެން ނަގާށޭ ބުނުމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ އަޅުގަނޑުމެން ކަންކަން ކުރަންވީ ވަގުތު އޮއްވާކަން. މިފަދަ ކަންކަމުން އަޅުގަނޑުމެންނަށް ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން ހާމަވެގެންދޭ. ވުމާއެކު، އަދަބީ ބަސްތައް ދިވެހި ބަސްކޮށާރުގަ ހިމެނޭތީ، ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ބަސްކޮށާރެކޭ އަޅުގަނޑު މި ދަންނަވަނީ. އާދެ، ކޮންމެ ފަންތިއެއްގެ ކޮންމެ މީހަކާ ވެސް މުޚާޠަބް ކުރެވޭ ފަދަ ދަރަޖަތަކެއް ދިވެހި ބަހުގަ ބަސްކޮށާރުގަ އެބަވޭ. އާދެ، އަޅުގަނޑު މުދައްރިސުންނާ ރައްޓެހިންނާ ވާހަކަ ދައްކާ ގޮތް ވަރަށް ވެސް ތަފާތު. ރައްޓެހިން ބުނާއިރު، އަޅުގަނޑުގެ މުދައްރިސް ބުނުއްވާނީ. އަޅުގަނޑުގެ މުދައްރިސް ވެސް މައިންބަފައިން ވެސް ބުނުއްވާނީ. ހަމަ މިއާއެކު ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާއިރު، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނީ. މީ ފަންތީގެ ފަންތިއަށް އަންނަ ކޮންމެ ތަފާތަކުން ދިވެހި ބަހުގެ ދަރަޖަތަކެއް ދެވިފާ ވާކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ހާމަވެގެން، މިއިން އަޅުގަނޑުމެންނަށް ހާމަވެގެން ދަނީ ފަންތިއަށް އަންނަ ކޮންމެ ބަދަލަކާއެކު ދިވެހި ބަހުގަ ބަސްކޮށާރުގަ ދަރަޖަތަކެއް ދެވިފާ ވާކަން. ވުމާއެކު، ބާޒާރުމަތީ މީހުންނާ މުޚާޠަބު ކުރުމަށް ބޭނުންކުރާ ދަރަޖަތަކުން ފެށިގެން، ރަސްރަސްކަލުންނާ ހަމަޔަށް، ރަސްކަލުންނާ މުޚާޠަބު ކުރުމަށް ބޭނުންކުރާ ދަރަޖަތަކާ ހަމަޔަށް ދިވެހި ބަސްކޮށާރުގަ ބަސްތައް ވާތީ އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ބަސްކޮށާރެކޭ. އާދެ، އަޅުގަނޑުމެން ބަލާލަމާތޯ ދިވެހި ބަސްކޮށާރުގެ ޢިލްމީ ބަސްކޮށާރަށް. ޢިލްމީ ބަސްކޮށާރަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ސަމުގާގެ 64 ދަނޑިވާއިރު އެއިން ކޮންމެ ދަނޑިއަކަށް ނަމެއް ދެވިފާ ވާތަން. އާދެ، ގަހާ، ފަރުގެދިޔަ މިއީ އޭގެ ތެރޭގަ ހިމެނޭ ނަންތައް. މިއިން ކޮންމެ ދަނޑިއަކަށް ދިވެހި ބަހުގަ ލަފްޒެއް ދެވިފާ ވާކަމީ އަޅުގަނޑުމެންނަށް އޭގެން ފަޚުރުވެރިކަމެއް ލިބޭ ކަމެއް. ހަމަ މިއާއެކު މޫސުމަށް އަޅުގަނޑުމެންގެ މި ގައުމަށް އަންނަނީ ދެ މޫސުން ކަމަށްވާއިރު، ހަތަރު މޫސުމަށް ކިޔާ ނަން ވެސް ދިވެހި ބަހުގަ އެބަވޭ. ހަމަ މިއާއެކު އުތުރު ތަނޑިއާ ދެކުނު ތަނޑިއާ ކިޔާނެ ނަންތައް ވެސް ދިވެހި ބަހުގަ އެބަވޭ. މީގެ އިތުރުން ކޮންމެ ވިޔަ އަކުރަކަށް ދިވެހި ބަހުގަ މިވަނީ ނަމެއް ދެވިފަ. ސުމަކުން ފެށިގެން ލައްކަ، ކުރޯޑު، އަރަބު، ކަރުބު މިހެން ގޮސް ދިހަ އައްސަނައާ ހަމަޔަށް ކޮންމެ ވިޔަ އަކުރަކަށް ދިވެހި ބަހުގަ ނަމެއް ދެވިފާ އެބަވޭ. މިކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ ޢިލްމީ ކަނޑަކަށް ޣަރަޤުވެގެން ދެވޭ ފަދަ ބަސްކޮށާރެއް ދިވެހި ބަހުގަ ވާކަން. ވުމާއެކު، ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ބަސްކޮށާރެކޭ އަޅުގަނޑު މި ދަންނަވަނީ މި ސަބަބަށްޓަކާ. އާދެ، ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ބަސްކޮށާރެކޭ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ އިޙްސާސްތަކާ، ޝުޢޫރުތަކާ ފާޅުކޮށް، މާހައުލުން ފެންނަ ކޮންމެ އެއްޗަކަށް ނަމެއް ދެވިފާ ވާތީ. ހަމަ މިއާއެކު އަދަބީ ބަސްތަކާ ދަރަޖަތައް މި ބަސްކޮށާރުގަ ހިމެނޭތީ. މީގެ އިތުރު ޣަރަޤުވެގެން ދެވޭ ފަދަ ޢިލްމީ ކަނޑެއް ދިވެހި ބަސްކޮށާރުގަ ވާތީ. ވުމާއެކު އަޅުގަނޑު ދަންނަވާނީ އަސަރަކާ އަދި ފޮނިކަމެއް އެކި ބަސްބަހުން ހަމަ ފެނުނަކަސް، އަސަރުގަދަ އަދި އެންމެ ފޮނި ބަހަކީ މަށަށް މި ދިވެހި ބަހޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.